সাথে সাথে মুসলমান মাইয়াফোয়া ইবা আর দের ন গরে। ইবা বলে তাড়াতাড়ি মুসলমান নিজুত দিল্লান আল্লাহর আরশর দুয়ারর ফাহারাদারি গরি। কোরআন ইবারে মুসলমান ফরা শুরু গইজ্যে। ফত্তে ফত্তে যেত্তে বলে আয়াত ইবা ফইজ্যন্ত গেইয়্যে, ইহদিনাস সিরাতাল মুস্তাকিম। ای مبدل کردهٔ خاک ره به سر، خاک دیگر ره بکرده بوالبشر. এই আয়াত ফইজ্যন্ত যনর ফরে মাইয়াফোয়া ইবা বলে আর সাম্মর মিক্কা ফরি ন ফারে, শুধু দৌড়াই দৌড়াই ফরাত আছে। হঠাৎ মাইজ্যে যেত্তে সাম্মর মিক্কা যাই ন ফারের, আতিক্কা বলে অনর কোরআনত্তুন চোখ তুলিয়েরে দেখেদ্দে, 15 জন খ্রিস্টান ডাক্তর বিয়াক্কুনর চোগর ফানি ফরি ফরি সিনে ভরি যার। ওই মাইয়াফোয়া ফুছার লদ্দে বিয়াফার কি ও ডাক্তর অল, আঁরে কোরআন ফরাত দি তোঁয়ারা হিন্তে কা লাইগ্যো? হয়দে তাড়াতাড়ি কোরআন বন্ধ গরো, আঁরা সইজ্য গরি ন ফারির। কোরআন বন্ধ গরনর সাথে সাথে 15 জন খ্রিস্টান ডাক্তর, মাইয়াফোয়া ইবার স্বামী, 16 জন বিয়াক্কুন বলে কলমা ফরি মুসলমান অই গেইয়্যে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ওই মাইয়াফোয়া ইবা মুসলমান তার মার হাতত্তুন বাক্স ইবা লনর সাথে সাথে দেখেদ্দে বলে দুনো চোগর ফানি ফরি ফরি সিনে ভরি যার। মায়ে ফুছার লদ্দে, অজি তুই হাঁদর কা, বিয়াফার কি? হয়দে আম্মা হাঁদিদ্দি, আত্মীয় স্বজন, বউ, সমস্ত মা বাপ, আত্মীয় স্বজন, বন্ধু বান্ধব বিয়াক্কুন ছাড়িয়েরে শ্বশুর বাড়িত যন গই ফরের, এই হতাল্লাই আঁই হাঁদিদ্দি। কিন্তু হনো মা বাফল্লাই হাঁদেদ্দে নয়, হনো বন্ধু বান্ধবল্লাই হাঁদেদ্দে নয়, হনো আত্মীয় স্বজনল্লাই হাঁদেদ্দে নয়। মাইয়াফোয়া ইবা এই বাক্স হাতত লনর সাথে সাথে বুঝিত ফাইজ্যে দে, এডে আল্লাহর কোরআন আছে। ওই আল্লাহর কোরআনল্লাই হাঁদেদ্দে। কেউ ন জানে ফান, এতা আসি ভিতর গরি শ্বশুর বাড়িত গেইয়্যে গই। যনর ফরে জামাই বলে যেত্তে সকালবেলা শ্বশুর চঅরিত যাই গই, মাইয়াফোয়া ইবা ঘরর দরজা বাঁধি আল্লাহর কোরআন কিছুক্ষণ ফরি ফরি আল্লাহর হাঁছে হাঁদে দে, আল্লাহ, আঁই অনর কোরআন ইবা আর হদিন লুকাই রাইক্কুম, ইবা প্রকাশ গরিত ফারি মতো আঁরে হনো এক্কান রাস্তা বাইর গরি দঅ না। 6 মাস ফরে আল্লাহ তাআলা মাইয়াফোয়া ইবার দোয়া কবুল গইজ্যে। কবুল গইজ্যে দে, মাইয়াফোয়া ইবার স্বামীত্তি বলে এন এক্কান রোগ অইয়্যে। রোগ অনর সাথে সাথে এলাকার ডাক্তর বৈদ্যই ফরে ন ফাইদ্দে, ইতে মাদ্রাজ গেইয়্যে গই। মাদ্রাজ যাই ডাক্তর অলে চিকিৎসা গইজ্যে, জোয়াব দি ফেলাইয়্যে। হয়দে, আঁরাত্তুন ভালা ডাক্তর সিঙ্গাপুর আছে, এডে যঅ, টিঁয়া আছে যাইত ফারের। টিঁয়ার মুদা লই সিঙ্গাপুর গেইয়্যে, এডে 2-4 লক্ষ টিঁয়া হরচ গইজ্যে। এডেও বলে ডাক্তর অলে জোয়াব দিয়্যে, হয়দে সবচেয়ে তোঁয়াল্লাই চিকিৎসা ভালা অইবো দে আমেরিকা, এডে বড় বড় খ্রিস্টান হাসপাতাল আছে, এডে যাইয়েরে চিকিৎসা গরো। টিঁয়ার মুদা 2-4-10 লক্ষ টিঁয়া লই খ্রিস্টান হাসপাতালত আমেরিকা গেইয়্যে। এডে যনর ফরে ডাক্তর অলে 2-4-10 দিন চিকিৎসা গরি, তারে চিকিৎসা নিকিৎসা গরি, ডাক্তর অলে বলে তারে জোয়াব দি ফেলাইয়্যে, হয়দে বা তোঁয়ার আর হনো চিকিৎসা নাই, আঁরা যেদ্দুর রিপোর্ট ফাইলাম, তোঁয়ার মৃত্যুর টাইম আছে দে আর 5 অইতে 6 দিন, এরই ভিতর তুঁই বাড়িত যাইয়েরে কিছু হঅন ফইল্লে হঅ গই, বউ ফোয়ার সামনে যাইয়েরে মইল্লে তোঁয়াল্লাই ভালা অইবো, আর ফইসা হরচ ন গইজ্যো। এ বেচারা দিল্লান ছোড গরিয়েরে আই ফেলার, নতুন শাদি গইজ্যি, উগ্গো ফোয়াছা নাই, ঘর দুয়ার গরি ন ফাইল্লাম, কিছু ন গরি, তার গাঁইত এত্তুন আইস্যি, খেয়াল গইজ্যি দে মা বাফরেও হইতো নয়, বউরেও হইতো নয়। রাতিয়ে যেত্তে বলে ঘুম যাইবাল্লাই বিছানত গেইয়্যে, আতিক্কে বিবি উদ্দো এক চইরুত বইস্যে আর বউর মিক্কে চাইয়েরে তাত্তে চোগর ফানি আই গেইয়্যে। যে যে ধর্মর অইবো অক, যার যার বউল্লাই তার তাত্তে মহব্বত ন আছে? তো বউয়ে হয়দে, বিয়াফার কি, তুঁই আতিক্কে আঁর মিক্কে চাই হাইন্তে কা লাইগ্যো? হয়দে আঁই হাঁদিদ্দি তোঁয়ারে এক্কান হতা হইতাম, ন ডরাইবা নি? হয়দে কি? হয়দে ডাক্তর অলে আঁরে মৃত্যুর ঘোষণা দি ফেলাইয়্যে, আর 5 দিন বলে সময় আছে। তিন্নান হাসপাতালত গেলাম, মাদ্রাজ গেলাম, সিঙ্গাপুর গেলাম, আমেরিকা গেলাম, সমস্ত ডাক্তর বেয়াক্কুনর এক বাক্য, আঁর মৃত্যুর টাইম আছে দে বলে আর 5 দিন, এ হতাল্লাই আঁই তোঁয়ার সিন্দায় হাঁদিদ্দি। মাইয়াফোয়া ইবাত্তে ইমান আছে, কোরআনও আছে। ইবা বলে হয়দে তিন ডরাইয়েরে হনো লাভ নাই, 5 দিনর ভিতর তো তোঁয়ার আগে আঁর মৃত্যু অই যাইত ন ফারে না। মঅতল্লাই তো কি, টাইম ন লাগে, মঅতল্লাই আঁরার বোয়ালি হুজুরর হইতো দে, ফোয়া বুড়ো জোয়ান মঅতল্লাই সমান। 80 বছইজ্জে বুড়ো ক্যান্সার বেয়ারাইম্মে ঘরর লর হরার। ইবা ঢুলইনর ফোয়া নাতি দুনিয়াত্তুন ন যারগই। তো মাইয়াফোয়া ইবা বুঝ দিয়ে হয় দে, হনো টেনশন ন গরিবে, যে 5 দিন সময় আছে, এই 5 দিন আঁর হাঁছে থাইবে, আঁই যিয়ান মনে হয় ইয়ান হাবাইয়ুম, যেন মনে হয় ইয়ান গরি তোঁয়ার খেদমত গইজ্জুম। ফইল্লার দিন বুঝ দিয়ে। তারফর দিন বলে মাইয়াফোয়া ইবা হয় দে, আইচ্ছা, তুঁই তো মাদ্রাজ গেলে, আমেরিকা গেলে, সিঙ্গাপুর গেলে, ডাক্তার অলে চিকিৎসা গইজ্জে, আর 4 দিন সময় আছে, এই 4 দিনর মাঝে আঁই এক্কানা চিকিৎসা গরিত ফাইজ্জুম নি? তে বলে আঁসি উইট্টে, হয় দে আঁরে মৃত্যুর সমত তুঁই আঁসাইলে দে না। তুঁই উগ্গা মেট্রিক পাস মাইয়াফোয়া শাদি গইজ্জি, তুঁই ডাক্তরি বৈদ্যগিরি হডে ফাইয়্যো? হয় দে যেন্ডে অইবো অক, আঁই তো হনো তোঁয়ারে ইঞ্জেকশনও মাইত্তাম ন, স্যালাইনও দিতাম ন, কিছু দিতাম ন। আঁত্তে যিয়ান দি মনে হয় ইয়ান দি আঁই চিকিৎসা গইজ্জুম, কিন্তু এন উগ্গা জিনিস দি চিকিৎসা গইজ্জুম, পৃথিবীত কেউরে হইত ফাইত্তো ন বুলি আল্লাহ ওয়াদা গরো। তে মনে মনে হয় দে মৃত্যু এনো, এনো। ঠিক আছে, এই 4 দিন ইয়ানর মাঝে তোঁয়ার দিলরে তুঁই বুঝাইবাল্লাই যেন মনে হয় এন গরো। অর্ডার হঅনর সাথে সাথে ওই মাইয়াফোয়া মুসলমান স্বামীর ঢাকত্তুন উডি বলে, আস্তে গরি মুসলমান কিয়াই ন জানে ফান উজু হালাম বানাই, উজু হালাম বানাই, আলমারির ভিতরত্তুন বলে আল্লাহর কোরআন ইবা বাইর গইজ্জে। এই কোরআন বাইর গরি, উঅর মিক্কা কোরআন ধরি মুসলমান দুনো চোগর ফানি ছাড়ি দিয়েরে বলে আল্লাহর দরবারত হাঁদের, আল্লাহ, সমস্ত পৃথিবীর যত ক্ষমতা আছে, সমস্ত ক্ষমতা শেষ অইবো, প্রধানমন্ত্রীর ক্ষমতা শেষ অইবো, রাষ্ট্রপতির ক্ষমতা শেষ অইবো, মাস্টরর মাস্টরি শেষ অইবো, ডাক্তরর ডাক্তরি শেষ অইবো, জমিদারর জমিদারি শেষ অইবো, ফইসাওয়ালার ফইসাগিরি শেষ অইবো, সমস্ত দুনিয়ার বিয়াক্কিনর ক্ষমতার শেষ আছে। ইয়া আল্লাহ, অনর কোরআনর ক্ষমতা তো শেষ নাই। ইয়া আল্লাহ, কোরআনর ক্ষমতা তো শেষ নাই। আঁত্তে মনে হদ্দে অনর কোরআন দি আঁর স্বামীরে চিকিৎসা গরিবাল্লাই অনত্তে দয়া লাইলে জান ভিক্ষা দিবেন। দোয়া হাইর গরি, কোরআন ইবা লইয়েরে জামাইর হাঁছে আই বলে হয় দে, আঁই ইবা দি তোঁয়ারে চিকিৎসা গইজ্জুম দে। জামাই আতিক্কা ডরাই গিয়ে, হয় দে ইবা আঁর ঘরত কেনে আইল? ইবা তো মুসলমানর ঘরত থাহে দে জিনিস, মুসলমানর মাদ্রাসাত থাহে দে জিনিস, মুসলমানর মসজিদত থাহে দে জিনিস, মুসলমানর এতিমখানাত থাহে দে জিনিস, ইবা এডে কেনে আইল? হয় দে আঁই ছোড হালে উগ্গা মুসলমানর মাইয়াফোয়ার লয় বন্ধুত্ব গরি, কোরআন ইবা শিক্কি। আঁই উন্নি ইদি দুনিয়াত বলে যেতিক্কিন রোগ আছে, সমস্ত রোগর দাবাইয়ে বলে কোরআন ইবার ভিতর আছে। তো ফইল্লার দিন বলে কোরআনত্তুন সূরা ফাতেহা, সূরা ফাতেহা ইবার এক নাম অইলদে সূরাতুশ শেফা। সূরা ফাতেহা ফড়ি জামাইর গাত উগ্গা ফুঁ দিয়ে, তারফর দিন আরুগ্গা দিয়ে, তারফর দিন আরুগ্গা দিয়ে। 3 দিন ফইজ্জন্ত যাইগ্গি, 4 দিন মঅতর টাইম আছে দে, মাঝদি একদিন বাকি আছে। জামাইরে বলে হয় দে এক্কান হাম গরো, ডাক্তর যুনে তোঁয়ারে মৃত্যুর ঘোষণা দিয়ে, ইতারার হাঁছে যাইয়েরে আর এক্কানা চেক আপ গরি চাইত ফারিবা নি? তো জামাই হয় দে আঁর একদিন মাত্র মৃত্যুর টাইম আছে, আঁই এডে চেক আপ গইত্তাম যাইলে আঁরে গাইল ন দিবো ইতারা? হয় দে কিল্লা গাইল দিবো, আঁর ফিস দিয়ুম, চিকিৎসা গইজ্জুম। ন ডরাইবেন, গাইল দিলেও গাইল উনিবেন, আঁই ফাটাই বুলি হইয়্যো। ইতে সমস্ত রিপোর্ট টিপোর্ট বিয়াক্কিন লই আমেরিকা ডাক্তরর হাঁছে যায়, ইতারা দেখি আশ্চর্য অই রইয়ে, হয় দে তোঁয়ার মা বাপ বউ ফোয়া তো বেক্কুন নিষ্ঠুর না, তুঁই যাতায়াতর ফথর মাঝে তোঁয়ার মৃত্যু অই যাইত ফারে। এক্কান দিন টাইম আছে, এই টাইমত তুঁই ঘরত্তুন বাইর অইলে কেনে, তোঁয়ারে গার্জিয়ান অলে ঘরত্তুন বাইর কেনে অইতো দিল? তে হয় দে আঁর বিবির দিল বলে ন মানে, আঁরে আর এক্কানা চেক আপ গরি চাইবাল্লাই হইয়ে। আঁই ফিস আন্নি, অনরাত্তে কিছু চিন্তা গরনর দরকার নাই। এদ্দুরত বলে খ্রিস্টান 15 জন বড় বড় খ্রিস্টান প্রফেসর ডাক্তর তারে লই বোর্ড বইস্যে। এন ভাবে মুসলমান তার শরীলর মাঝে যন্ত্র লাগাই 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 মুসলমান চেক আপ গইত্তে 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 ডাক্তর বেক্কুন বলে হরান পেরেশান অই গেইয়ে। হঠাৎ মাঝে ডাক্তর উগ্গা বলে হয় দে, আল্লাহর বন্দা, আঁরা তোঁয়ারে মৃত্যুর ঘোষণা দিয়নর ফরে তুঁই আর হনো হাসপাতাল গেইয়্যো না? হয় দে হনো হাসপাতাল ন যাই। হনো ডাক্তরর হাঁছে গেইয়্যো না? হয় দে হনো ডাক্তরর হাঁছে ন যাই। হয় দে অইন্য হারে আগামী হাইল তোঁয়ারে আঁরা মৃত্যুর ঘোষণা দিলাম। আজিয়ে হয় দে আঁরা 15 জন ডাক্তরে তোঁয়ার শরীলর মাঝে চেক আপ গইত্তে গইত্তে হরান পেরেশান অই গেলাম। দেখিদ্দি তোঁয়ার শরীলত তো এক বালু বরাবর বেরাম দেহা ন যায়। এই বেরাম গেল হডে? হয় দে আঁর বিবি আঁরে কি দি চিকিৎসা গইজ্জে হইত ফাইত্তাম নয়, আঁরে কিছু ন হাবাইয়ো, ওষুধও ন দে, ইঞ্জেকশনও ন দে। ডাক্তর উনি বলে হয় দে আঁরাত্তে শিকনর আইজো কিছু বাকি আছে। হাসপাতাল বন্ধ গরি এই 15 জন খ্রিস্টান ডাক্তর হয় দে তোঁয়ার বিবির হাছে আঁরাত্তে এক্কানা যন ফরিবো কিছু শিকিবাল্লাই। ইতারা আইয়েরে তার বিবিত্তে ফুছার লদ্দে, তোঁয়ার স্বামীরে আগামী কাইল আঁরা মৃত্যুর ঘোষণা দিলাম, আঁরা আজিয়ে চেক আপ গরি চাইদ্দে এক ফোঁডা বেরাম দেহা ন যার, তুঁই কি দি চিকিৎসা গইজ্জো আঁরারে এক্কানা হঅ। মাইয়াফোয়া ইবা বলে হয় দে কিছু দি ন গরি, মুসলমানর কোরআনর মাইজ্জে উগ্গা সুরাতুশ শেফা আছে, এই কোরআনর সুরা ইবা দি আঁর স্বামীর গাত ফুঁ দি দি। ডাক্তর উনি বলে হয় দে চাই কোরআন আঁরারে দেহ তো, খুলি দিয়্যে। এহন ইতারা তো ফরিত ন জানের। বউত চিন্তাধারা গরি হয় দে আইচ্ছা আঁরারে এক্কানা ফরি ফুনাইত ফারিবা নি? সাথে সাথে মুসলমান মাইয়াফোয়া ইবা আর দের ন গরে। ইবা বলে তাড়াতাড়ি মুসলমান নিজর দিল্লান আল্লাহর আরশর দুয়ারর ফারাদারি গরি কোরআন ইবারে মুসলমান ফরা শুরু গইজ্জে। ফত্তে ফত্তে যেত্তে বলে আয়াত ইবা ফইজ্জন্ত গেইয়্যে, ইহদিনাস সিরাতাল মুস্তাকিম। ای مبدل کرده خاک ره به زر، خاک دیگر ره بکرده بوالبشر. এই আয়াত ফইজ্জন্ত যনর ফরে মাইয়াফোয়া ইবা বলে আসামর মিক্কে ফরিত ন ফারে, শুধু দৌড়াই দৌড়াই ফরাত আছে। হঠাৎ মাইজ্জে যেত্তে সাম্মর মিক্কে যাইত ন ফারের, আতিক্কে বলে অনর কোরআনত্তুন চোখ তুলিয়েরে দেখেদ্দে, 15 জন খ্রিস্টান ডাক্তর বিয়াক্কুনর চোগর ফানি ফরি ফরি সিনে ভরি যার। ওই মাইয়াফোয়ায় ফুছার লদ্দে, বিয়াফার কি ও ডাক্তর অল, আঁরে কোরআন ফরাত দি তোঁয়ারা হিন্তে কালাইগ্গো? হয় দে তাড়াতাড়ি কোরআন বন্ধ গরো, আঁরা সইজ্য গরিত ন ফারির। কোরআন বন্ধ গরনর সাথে সাথে 15 জন খ্রিস্টান ডাক্তর, মাইয়াফোয়া ইবার স্বামী, 16 জন বিয়াক্কুন বলে কলমা ফরি মুসলমান অই গেইয়্যে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু। খোদায় বন্দারে হাবায়, আর ইতারার বন্দায় খোদারে হাবায়। হত বড় বিয়াক্কল। আঁরার আল্লায় বন্দারে হাবায়, আর ইতারা বন্দায় কি? খোদারে হাবায়, বরকত গরি, আইরে মাইরে ন দেহ, ফঁতে ফঁতে নিয়ারে দিয়ারে দে। তো যা, ডক্টর শিবশক্তি বই রইয়্যে, মানুষজন যেত্তে বিয়াক্কুন যাইয়ারে ভরপুর অইয়্যে, দেখেদ্দে ইতারার খোদার চোগর ফানি ফরের, মুখ হালা। হদুনে হয় দে বিয়াফার কি, আঁরার খোদা এতদিন হাসি খুশি আছিল, আজি আঁরার খোদা পেরেশান কা, মুখ কালা কা, চোগর ফানি কা ফরের? আর হদুনে হয় দে হনো অসুখ লান্নি, অসুখ খোদাত্তে লাগে দে না বন্দাত্তে লাগে দে? আর ইতারা হয় দে খোদাত্তে হনো অসুখ লান্নি। হদুনে ফুছার লর, হয় দে, আর হদুনে হয় দে চালান মিক্কে যারা আছে, ইতারা হয় দে অসুখ বিসুখ নয়, আজি এহনো বেরাম বরগানে ফাইয়্যি। আঁরা তো আঁরার খোদা ইতারারে মানা গইজ্জিলাম মুসলমানর কোরআন ন ফরিবাল্লাই, আজি এহনো কোরআন ফইজ্জে নি? সাথে সাথে ডক্টর শিবশক্তি মুসলমান মাতি উইট্টে, হয় দে আমার জাতি অল, আঁরে মারিলেও মারিত ফারিবে, হাডিলেও হাডিত ফারিবে, এক্কান হতা আঁর হুনন ফরিবো। আঁই হয় দে 80 বছর ফইজ্জন্ত সমস্ত লাইব্রেরির যত রহমর কিতাব আছে, ইতিহাস আছে, বিজ্ঞান আছে, পুস্তক আছে, বিয়াক্কুন চাইলম। গত রাতিয়ে নতুন হনো উগ্গা কিছু ন ফঅনর হারনে মুসলমানর কোরআন 2-3 মিনিট নিয়ালাইয়েরে চাইলম। মুসলমানর কোরআন ইবা ফরি যেত্তে রাতি আঁই ঘুম গেলম, ঘুমর মাইজ্জে মুসলমানর বিশ্বনবীরে আঁই স্বপ্নত দেইলম, সুবহানাল্লাহ। আঁর নবীরে স্বপ্নত দেহন যেন তেন হতা নয়। তামাম দুনিয়ার মাইজ্জে মুসলমান যেদুগ্গুন অলি, গউস, কুতুব, আবদাল অল আছে, আল্লাহর বন্দা অলে মুসলমান আধা রাইতে উডি আঁরার নবীরে এক্কানা স্বপ্নত অইলেও দেখিবাল্লাই আল্লাহর দরবারর মাইজ্জে হাঁদের, کم از کم خواب میں دکھلا دے یا رب، کم از کم خواب میں دکھلا دے یا رب، مجھے رخسار انوار محمد۔ হয় দে বিশ্বনবী মুহাম্মদুর রসুলুল্লাহরে স্বপ্নত দেইলম। আর হদুনে গরম অই, আঁরা জীবন টমাটার গইল্লে, এতদিন ফইজ্জন্ত তোঁয়ার চৈদ্দ গুষ্টি বিয়াক্কুনরে লালন ফালন গইজ্জি, আজিয়া মুসলমানর কোরআন ন ফইত্তাম হই, ফরিয়েরে তোঁয়ারারে ধ্বংস গইল্লে, কি হইতা লাইগ্গো আঁরাত্তে তো বুঝন ন আইয়ের। আর হদুনে হঅদে হজ্জিয়ে ফসাদ গরি ফায়দা নাই। হঅদে তুঁই যিবা স্বপ্নত দেইক্কো, ইবা খামোখাই বিশ্বনবী অইবো বুলি হনো হতা আছে না, ইবা অইন্য কেউ অই ন ফারে। আচ্ছা, স্বপ্নত দেখে দে, স্বপ্ন ইয়ান বেক্কিন অদো অদো অয় না? এডে ভিতর বউত কিয়া ওয়াজ কিন্তু বইস্যি দে, এডে জুরে দে, এডে বউত কিয়া স্বপ্নত দেখে রিয়া। গাড়িত বই বই হনো মিক্কা যাইলে বউত কিয়া স্বপ্নত ন দেখে? এনে সৌত আসমানত যারগই, বাদশার মাইয়াফোয়া বিয়ে গরের, হাসিনারে গুলি গরের, এন গরের, তেন গরের, হাজার ডইল্যা স্বপ্ন ন দেখে? দেখে। দুনিয়ার স্বপ্ন বেক্কিন মিছা অইত ফারে। আঁরার নবীরে স্বপ্নত দেইলে মিছা অইত ন ফারে। ইতারা হঅদে ইবা হনো উগ্গা রাজা বাদশা অইত ন ফারে না। ডক্টর শিবশক্তি হঅদে, আমার জাতি অল, আঁই রাতিয়া যিবারে স্বপ্নত দেইলাম, সমস্ত যেতিক্কিন জিনিসর ফুজা গরির বিয়াক্কিনর শপথ গরি হইত ফাইজ্জুম, ইবা বিশ্বনবী বাদে পৃথিবীর মাইজ্জে আর হনো কেউ অইত ন ফারে। হঅদে অনে বুঝিলেন কেনে? হঅদে আঁই বুঝি দি, যিবারে রাতিয়া আঁই স্বপ্নত দেইক্কি, ইবা চাইরুফাল দি যিন্দি চাইর, ইন্দি দেখির দি 14 তারিখে নূরর তজল্লি বাইর অর। وصلى الله على نور قد شد نورها پیدا، زمیں از حب او ساکن، فلک در عشق او شیدا. বিশ্বনবী বাদে আর কেউ অইত ন ফারে। ইতারা হঅদে আঁরারে মুখে হইলে অইতো ন, প্রমাণ দিয়ন ফরিবো। হঅদে আঁরাত্তে প্রমাণ আছে, আঁত্তে প্রমাণ আছে। কি প্রমাণ? হঅদে ঠিক আছে, এই শুধু নূর দেইক্কো, এন দেইক্কো হইলে অইতো ন, আঁরা এই নূরটুরি চোগে ন দেইর। হঅদে আঁই স্বপ্নত যিবারে দেইলাম, ইবার হাত্তান আঁর মাথার উঅরে রাইক্কি দে স্বপ্ন যুগে, এহনো ফইজ্জন্ত হঅদে আঁর কলব ইয়ান ঠান্ডা অই রইয়ে। হঅদে আঁরা গরম সরত ইন চোগে ন দেইর, গরম সরত ইন ন ধরন ফইজ্জন্ত ঠার গরিত ফারে না, আঁরারে ডাইরেক্ট কি প্রমাণ দিয়ন ফরিবো। আসলর মাইজ্জে ইতারার তকদির ঘুরের দে। তে ডক্টর শিবশক্তি হঅদে ঠিক আছে, আঁত্তে প্রমাণ আছে, এক্কান হাম গরো। মাইনষে ভোট সেন্টারর মাইজ্জে যাইয়েরে যেন ডইল্যা ভোট দিবার লাই লাইন ধরে, তোঁয়ারা যেদুক্কুন মন্দিরর ভিতর আইস্যো আঁর লাই হানা ফিনা লই, বেক্কুন একজনর ফিছদি একজন লাইন ধরো, আঁই তোঁয়ারারে প্রমাণ দেখাইর। বেক্কুনরে বলে লাইন ধরাই দি, লাইন ধরাই দি, হঅদে যেই বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আঁই স্বপ্নত দেইলাম, রাতিয়া আঁর মাথার মাইজ্জে হাত্তান রাইক্কি, তোঁয়ারা একজন একজন গরি আইয়েরে আঁর মাথার মাইজ্জে নাক্কো বাজাইছো। এন গত্তে গত্তে মুসলমান মন্দিরর মাইজ্জে 10,000 হিন্দুর মাইয়াফোয়া মরতফোয়া বেক্কুনে বলে একজন একজন গরিয়েরে, যিয়ুন মাইজ্জে ডক্টর শিবশক্তির মাথার মাইজ্জে স্বপ্ন যুগে আঁরার নবীর হাত মুবারক বাইজ্জে, ইতারা একজন একজন গরি যেঁত্তে মুসলমান নাক বাজাই দের, নাক বাজানোর সাথে সাথে দেখের দে ডক্টর শিবশক্তির মাথাত্তুন মেশক আম্বরর খুশবু বাইর অর। জান্না হদি মুসলমান মেশক আম্বরর খুশবু ঢুইক্কি, ইবা আর কলমা ন ফরি ন ফারে। এন গত্তে গত্তে 10,000 হিন্দু, ডক্টর শিবশক্তি, বেক্কুনে বলে এক টুঁয়ারে কলমা ফরি ফেলাই, لا إله إلا الله، لا إله إلا الله، محمد رسول الله، صلى الله عليه وسلم. আল্লাহ তাআলা ফরমাদ্দে, اتل ما أوحي إليك من الكتاب. হত বড় নিয়ামত! ও স্কুল কলেজর ছাত্র অল, চাষ গরইন্না অল, অনর খেতি হুলা গরইন্না অল, ব্যবসা বাণিজ্য গরইন্না অল, যে হনো টাইমর মাইজ্জে প্রত্যেক দিন একবার একবার কিছু কিছু কোরআনর তেলাওয়াত গরো, শিখিবেল্লাই বুলি সুযোগ ন ফঅ, এই কোরআনরে উজু হালাম বানাই, ইবা আল্লাহর কালাম দে, ইয়ে মুহাব্বত গরি উগ্গা চুমো দি সিনাত অইলেও বাজো, দেইবা আল্লাহ তাআলায় অটোমেটিক অনর কলবর হালত পরিবর্তন গরি দিবো ইনশাআল্লাহ। ভারতর মাইজ্জে এক্কান জাগা আছে দে ভূপাল নাম, ভূপাল। নাম হুইন্নন না ভূপাল? এই ভূপাল ফাহাড়ি এলাকা। ফাহাড়ি এলাকা, ফাহাড়র সাইডে এডে দুইয়ান ঘর, এক্কান মুসলমানর, এক্কান হিন্দুর। ইতারা এডে বসবাস গরে। দুনো ঘরত বলে দুয়ো মাইয়াফোয়া 5 অইতে 6 বছর বয়স অইয়ে। এডে হিন্দুর মাইয়াফোয়া ইবা আর মুসলমানর মাইয়াফোয়া ইবা এক্কানত থাকতে থাকতে একজনর লয় একজন বন্ধুত্ব অই গিয়ে। উয়ারে ইস্কুলত যাই, ইস্কুলত্তুন আই খেলাধুলা হাই, এন গত্তে গত্তে একজনরে একজন ন দেইলে থাইত ন ফারেন। ইস্কুলত্তুন আই, আসরর ফরে বই বইয়েরে মুসলমানর মাইয়াফোয়া ইবার উডানর মাঝে তারা দুনোজনে খেলাধুলা হাই। শেষমেশ একদিন মুসলমানর মাইয়াফোয়া ইবার মায়ে চিন্তা গরের দে আঁর মাইয়াফোয়া 8টা বাজে ইস্কুলত যার, 4টা বাজে ইস্কুলত্তুন আইয়্যের, আসর অইতে মগরিব ফইয্যন্ত খেলা হার, মগরিবর ফরে বই বই ইস্কুলর ফন্না ফরের, মাইয়াফোয়া বড় অই যাইলে গই, আঁই আল্লার কোরআন হক্কে ফরাইয়ুম। হিন্দে ধারা গরি, মায়ে আতিক্কে একদিন ডাকি মাইয়াফোয়ারে হঅদে, অজি খবরদার, হালিয়েত্তুন খেলাধুলা বন্ধ গর, আসরর ফরর টাইম ইয়েন তোত্তে কোরআন ফরন ফরিবো। তো মুসলমানর মাইয়াফোয়া ইবারে যেত্তে কোরআন ফরিবাল্লাই ঘরত ঢুকাই ফেলাইয়্যে, হিন্দুর মাইয়াফোয়া ইবাত্তে যাইয়েরে গায় গায় হার লয় খেলা হাইবো আইজ্জে নাই, বই থাইকতো মনে ন হয়। একদিন মুসলমানর মাইয়াফোয়া ইবারে মায়ে কোরআন ফরার ঘরর দরজা বাঁধি, হিন্দুর মাইয়াফোয়া ইবা হয় দে আঁর বান্ধবীরে হন্না কি ফরায় আজি আঁত্তু হুনন ফরিবো। মাইয়াফোয়া বুড়ো। তো দরজার ফাঁক ন আছে, দরজার ফাঁকদি হিন্দুর মাইয়াফোয়া ইবা বলে হান্নান লাগাই দিয়েরে উনি রইয়্যে দে, মুসলমানর মাইয়াফোয়া ইবারে মায়ে কি ফন্না ফরার। ইবা ফন্না ইন উনিয়েরে চিন্তা গরের দে হয় দে, এতদিন ফইয্যন্ত আঁরা ইস্কুলর মাঝে ক্লাস 1-অত্তুন ক্লাস 5 ফইয্যন্ত ফন্না ফইজ্জি দে, ফন্না ইন তো আঁরারে স্যার অলে ন ফরায়, ইন তো ফন্না আরেক ডইল্যা দের। মাইয়াফোয়া ইবা কিন্তু এহা মনে এহা দিলে উনি রইয়্যে। উইন্নি দে আঁসা, এই অক্তত মার মুখে মুখে বলে ঝি বিসমিল্লাহ ফরি ফরি সুরা ফাতেহা ফরের। তে সুরা ফাতেহা ফত্তে ফত্তে মায়ে বলে ঝিয়রে যেত্তে আতিক্কে সুরা ফাতেহার আয়াত ইবা ফইয্যন্ত গেইয়্যে, ইহদিনাস সিরাতাল মুস্তাকিম। ইবা মায়ে ঝিয়রে ফরার, হিন্দুর মাইয়াফোয়া ইবা এহা মনে এহা দিলে উনি রইয়্যে দে, আতিক্কে মাইয়াফোয়া ইবার মুখদি কোরআনর আওয়াজ বাইর অই, হিন্দুর মাইয়াফোয়া ইবার হানদি ঢুকি কলবত বলে আতিক্কে কোরআনর ধাক্কা লাগি। বুড়া মাইয়াফোয়া ইবা। তো কলবত কোরআনর ধাক্কা লাইগ্যে, বাড়িত গেইয়্যে মাইয়াফোয়া ইবাত্তে হানা ফিনা হা ন যার, পেরেশান লার, ঘুম ন আইয়্যের। মা বাফে ফুছার লর দে কিচ্ছু ন হঅর, পেরেশান। তার ফরদিন মুসলমানর মাইয়াফোয়া ইবা মারে আইয়েরে হঅদে, চাচি, অনর মাইয়াফোয়ারে ফরঅ দে ফন্না ইন আঁরে ফরাইত ন ফারো? তে ইবা হঅদে, অ বুকিন, তোরা ফরস দে ফন্না নয়, তুই ফইজ্জস বুলি উনিলি তোর মা বাফে তোরে নির্যাতন গরিবো, ঘরত্তুন বাইর গরি দিবো। আঁই ফরাইন্নারেও দোষী সাব্যস্ত গরিবো, তুই ফরিত ফাইত্যি ন। হঅদে, আঁই তো তোঁয়ার ঘরত ফত্তি নাই, আঁর মায়ে জানে, খেলাধুলা হাইবাল্লাই। আঁই দে বই বই অনর মাইয়াফোয়ার লয় কোরআন ইবা ফইজ্জুম, আঁর মা বাফে তো জাইন্তু ন, ইতারা জানিবো দে আঁই খেলাধুলা হাইতাম আইস্যি বুলি। এরই ভিতরে আঁত্তু গায়ে গায়ে ভালা ন লার, অনর মাইয়াফোয়ার লয় আঁরে কোরআন ন ফরো, আঁই আঁর মা বাফ কেউরে হইতাম ন। গায়ে গায়ে ভালা ন লার, মাইয়াফোয়া ইবা গরিবো কি? শেষমেশ মুসলমানর মাইয়াফোয়া ইবা মায়ে ওয়াদা টোয়াদা গরাই, তার মাইয়াফোয়ার উয়ারে বোয়াই, মুসলমানর মাইয়াফোয়া ইবার লয় হিন্দুর মাইয়াফোয়া ইবা বই বই কোরআন ফত্তে ফত্তে 2 বছরর ভিতরে বলে সহি শুদ্ধভাবে আল্লাহ 30 পারা কোরআন গুরা ফরি ফেলাইয়্যে হিন্দুর মাইয়াফোয়া ইবা। এহন কোরআন যেত্তে কলবত আই গেইয়্যে, আতিক্কে একদিন ইস্কুলত যাদ্দে হাজম গরেদ্দে, তার বান্ধবীরে হঅদে, তোরার ধর্মত যাইবাল্লাই কি গরন ফরেদে? হঅদে, আঁরার ধর্মত আইবাল্লাই টিঁয়া ফইসা হনো কিছু খরচ নয়। শুধু আঁর মুখে মুখে উগ্গুয়া লাইন আছে দে ইবা ফইল্লে মুসলমান অই যাবি গই। হঅদে, আঁই দে 30 পারা কোরআন ফইজ্জি, আঁত্তু মনে হঅদ্দে আঁই তোরার ধর্মত যাইতাম গই। এদ্দুরর মাঝে মাইয়াফোয়া ইবার হাতত কে ন জানে ফান কলমা ফরি মুসলমান অই গেইয়্যে। এহন সময় হাডার তারও বাড়ি, হইতো ন ফারে। অতে অতে মেট্রিক ফরীক্ষা দিয়নর ফরে বিভিন্ন জাগাত্তুন ইতারা জাতি অলত্তুন মাইয়াফোয়া ইবার বিয়ার প্রস্তাব আইয়্যের। মাইয়াফোয়া ইবা ডরাদ্দে, আঁই মুসলমান, কোরআনও ফইল্লাম, আঁরে আঁর জাতি অলর হাঁছে বিয়া দি ফেলে আঁরে হন উফায় অইবো। শেষমেশ মা বাফে বলে উগ্গুয়া সরকারি বড় অফিসার, হিন্দুর ফোয়া, ইবার লয় বিয়া ঠিক গরি ফেলাইয়্যে। এহন মাইয়াফোয়া ইবা কি গরিবো ঠান ন ফাই, মুসলমানর মাইয়াফোয়া ইবা মার হাঁছে আই হঅদে, চাচি, আঁই মুসলমান অই গেলাম, কোরআনও ফইল্লাম, আঁর মা বাফে তো আঁরে উগ্গুয়া বড় হিন্দুর ফোয়ার লয় বিয়া ঠিক গরি ফেলাইয়্যে, আঁই কি গইজ্জুম, আঁরে বুদ্ধি দিয়ো। তো মুসলমানর মাইয়াফোয়া ইবার মাত্তে বুদ্ধি আছে, হঅদে, তোর প্রকাশ গইল্লে অসুবিধা আছে, তোরে নির্যাতন গরিবো, কেস গরিবো, আঁই ফরাইলাম কা, আঁরও দুষী সাব্যস্ত গরিবো। তুই কেয়াইরে ন হইস, তোরে তোর মা বাফে যিয়ুন মাইজ্জে বিয়া দিতো চায়, ইয়ুন মাইজ্জে তুই রাজি অই যাবি। আল্লার কোরআনে যুদি তোর কলবরে মহব্বত গরি ধইজ্জে দে অয়, তইলে খিয়াল গরিবি দে, তুই যে ঘরত যাবি, এই ঘরর মাইজ্জে আল্লাহ তাআলায় তোর উছিলায় হেদায়েতর বাত্তি জ্বলাইবো। মাইয়াফোয়া ধৈর্য ধরি রইয়্যে, বিয়া ঠিক অইয়্যে। এহন বিয়া যেঁত্তে ঠিক অইয়্যে, বান্ধবীরে বিয়ার দঅত দিতো গেইয়্যে। মুসলমানর মাইয়াফোয়া ইবারে, আঁরার দেশত বউত হিন্দুর বিয়ার মাইজ্জে মুসলমানর ফোয়া যায় না ন যায়? যায়। বউত মুসলমানর বিয়াত হিন্দু অল আইয়্যে না ন আইয়্যে? মুসলমান অল হত বড় বেআক্কল অই গেইয়্যে চঅ। আঁরার উঅর কি আল্লার রহমত। এত বড় 2 দিন ব্যাপী এক্কান সিরাতুন নবীর মাহফিল চলের। এডে স্কুল কলেজর ছাত্র যারা আছো, উগ্গুয়া হিন্দুর ফোয়ারে যুদি হইয়ো দে অয়, আঁরার এডে বড় এক্কান মাহফিলত 2 দিন ব্যাপী, তুই ফাইল্লে একদিন যাইয়েরে হনো বইত ফারিবি নি? ইতারে গলার রশি বাঁধি এডে আনিত ফারিবো ফাল্লা না? ফাইত্তো নয়। আর হিন্দু অলর দুর্গা পূজার মাইজ্জে দঅত ন দিলেও মুসলমানর ফোয়া যায় না ন যায়? হাইট্টানির ভাত খাইতো যায় না ন যায়? তুই হন্ডইল্যা মুসলমান চিন্তা গরি গরি এবেলা ভাবো গই, হডে গেইয়্যি আঁরা? আঁরার দাম হদ্দুর আছিল, দাম হডে ফেলাইলাম। তই যা, হিন্দুর মাইয়াফোয়া ইবে মুসলমানর মাইয়াফোয়া ইবারে বান্ধবী হিসাবে বিয়ার দঅত দিতো আইস্যে, বিয়ার দঅত কবুল গইজ্জে। যেদিন মেহেদি অনুষ্ঠান, এদিন মুসলমানর মাইয়াফোয়া ইবে বিয়াত যাইবাল্লাই মাইজি ফরামর্শ গরেদ্দে, ইবা তো আঁর বাইল্যকালত্তুন বান্ধবী, বিয়ার মাইজ্জে প্রেজেন্ট কি নিয়ুম? মায়ে হয়দে, অজি ইতারা গরিব মানুষ, ফইসা হড়ি নাই, 5000 গো টিঁয়া আনি হিন্দুর মাইয়াফোয়া ইবার মার হাতত দিস। মুসলমানর মাইয়াফোয়া ইবে হয়দে, আঁই টিঁয়া লই বিয়াত যাইত ফাইত্তাম নয়। হয়দে, নইলে বাইন্যার দোয়ানত যাই উগ্গুয়া আন্টি লইস। হয়দে, আন্টি নিত ফাইত্তাম নয়। হয়দে, নইলে উগ্গুয়া বাজারত্তুন ডিনার সেট লইস। হয়দে, ডিনার সেটও নিতাম নয়। এন গইত্তে গইত্তে মুসলমান সমস্ত জিনিস বেয়াক্কিনর নাম হয়, মুসলমানর মাইয়াফোয়া ইবে এক্কান হনো কিছু রাজি ন অয়। টিঁয়াও ন নের, স্বর্ণ ন নের, ডিনার সেটও ন নের, হনো কিছু নিবাল্লাই রাজি ন অয়। মায়ে হয়দে, অজি, যুদি হনো কিছু ন নস, হাইল্যা অইলেও তোত্তে বিয়াত যাইয়েরে তোত্তে এহন দেহা দিয়ন ফরিবো। এই মাইয়াফোয়ায় মারে হয়দে, আম্মু, আঁত্তে হাইল্যাও যাইতাম মনে ন হর। হয়দে, টিঁয়াও ন নিবি, স্বর্ণ ন নিবি, ডিনার সেটও ন নিবি, থ্রি পিসও ন নিবি, শাড়ি হঅরও ন নিবি, হাইল্যাও তোত্তে বিয়াত যাইতে মনে ন হর, কি নিবাল্লাই মনে হদ্দে? মাইয়াফোয়া ইবে হয়দে, আম্মু, আঁত্তে মনে হদ্দে আঁর বান্ধবীর বাড়ির মাইজ্জে উগ্গুয়া আল্লার কোরআন নিবাল্লাই। ز شمع مه به رو آور سحر را، ز شمع مه به رو آور سحر را، به قرعه بازوها اهل نظر را. نمی‌بینی که سوز قرأت چون، دگرگو کرده تقدیر عمر را. হয়দে, অবু, ইতারার বাড়িত কোরআন কেনে নিবি? হয়দে, আঁর সিস্টেমে আঁই নিয়ুম। 200 টিঁয়া দি লাইব্রেরিত যাই, উগ্গুয়া আল্লার কোরআন লই, ইবা এন ভাবে প্যাকিং গইজ্জে দে, উদ্দি লেখি দিয়ে দে বলে মালিক ছাড়া খোলা নিষেধ। কোরআন ইবা লই যাই, বাক্স ইবা হিন্দুর মাইয়াফোয়ার মার হাতত দিয়ে, হয়দে ইবা আঁর বান্ধবীর বিয়াত প্রেজেন্ট আন্নি। ইতারা বুইজ্জে এডে হনো থ্রি পিস অইত ফারে, হনো শাড়ি হঅর অইত ফারে, হনো বই ফুস্তক অইত ফারে। এডে ভিতরদ্দে কোরআন থাইবো, ইতারার বাড়িদ্দে কোরআন লই যাইবো। এডে কিয়ার কল্পনাও আছে না? নাই। এই হিন্দুর মাইয়াফোয়া ইবার মায় বাক্স ইবা লই মোচার উঅর তুলি রাইক্যে। যেঁত্তে তান মাইয়াফোয়ারে সাজাই ফারাই জামাইর হাতত তুলি দিবার টাইম অইয়্যে, মুসলমানর মাইয়াফোয়া ইবে সইদ্দর ফরি গরেদ্দে হয়দে, অবু, ইবা তো আগামী হালিয়ে সকাল অইলেও খুলি চাইবো, হনে কি আইন্যে ন আনে। এরই ভিতর যুদি আল্লার কোরআন দেহে, এই কোরআনরে তো ইতারা সম্মান গইত্তো নয়, কদর গইত্তো নয়, অত গোস্সার উঅর হনো মিক্কা ফেলাই দিত ফারে। তাড়াতাড়ি মাইয়াফোয়া ইবে যাই হিন্দুর মাইয়াফোয়া ইবার মারে হয়দে, অ চাচি, অনর মাইয়াফোয়া ছোডত্তুন লই আঁর বান্ধবী, আঁই মহব্বত গরিয়েরে এক্কান জিনিস আন্নি, এই জিনিস তোঁয়ার ঘরত রাখি ন দি, এই জিনিস তারে দি ফেলো, ইতি ইতির অউর বাড়ির মাইজ্জে ব্যবহার গরিবো। ইতারা বুইজ্জে হঅর চুর অইবো, এডে নিয়েরে ফিঁদিবো। শেষমেশ তার হতা অনুযায়ী হিন্দুর মাইয়াফোয়া ইবে মোচাত্তুন বাক্স লই, যেঁত্তে বলে তার মাইয়াফোয়ার হাতত দিয়ে, ওই মাইয়াফোয়া ইবে মুসলমান তার মার হাতত্তুন বাক্স ইবা লনর সাথে সাথে দেখেদ্দে বলে দুনো চোগুর ফানি ফরি ফরি সিনে ভরি যার। মায় ফুছর লদ্দে, অজি, তুই হাঁদর কা, ব্যাপার কি? হয়দে, আম্মা, হাঁদিদ্দি, আত্মীয় স্বজন, বউ, সমস্ত মা বাপ, আত্মীয় স্বজন, বন্ধু বান্ধব বেয়াগ্গুন ছাড়িয়েরে শাশুর বাড়িত যন গই ফরের। এই হতার লাই আঁই হাঁদিদ্দি, কিন্তু হনো মা বাফর লাই হাঁদেদ্দে নয়, হনো বন্ধু বান্ধবর লাই হাঁদেদ্দে নয়, হনো আত্মীয় স্বজনর লাই হাঁদেদ্দে নয়। মাইয়াফোয়া ইবা এই বাক্স হাতত লনর সাথে সাথে বুঝিত ফাইজ্জে দে, এডে আল্লার কোরআন আছে। ওই আল্লার কোরআনর লাই হাঁদেদ্দে, কেয়াই ন জানে ফান, এতা আসি ভিতর গরি শাশুর বাড়িত গেইয়ে গই। যনর ফরে জামাই বলে যেত্তে সকালবেলা শাশুর চঅরিত যাই গই, মাইয়াফোয়া ইবা ঘরর দরজা বাঁধি আল্লার কোরআন কিছুক্ষণ ফরি ফরি আল্লার হাঁছে হাঁদে দে, আল্লাহ, আঁই অনর কোরআন ইবা আর হদিন লুকাই রাইক্কুম, ইবা প্রকাশ গরিত ফারি মতো আঁরে হনো এক্কান রাস্তা বাইর গরি দঅ না। 6 মাস ফরে আল্লাহ তাআলা মাইয়াফোয়া ইবার দোয়া কবুল গইজ্জে। কবুল গইজ্জে দে, মাইয়াফোয়া ইবার স্বামীত্তি বলে এন এক্কান রোগ অইয়ে। রোগ অনর সাথে সাথে এলাকার ডাক্তর বৈদ্য ফরে ন আইদ্দে, ইতে মাদ্রাজ গেইয়ে গই। মাদ্রাজ যাই ডাক্তর অলে চিকিৎসা গইজ্জে, জোয়াব দি ফেলাইয়ে। হয় দে, আঁরাত্তুন ভালা ডাক্তর সিঙ্গাপুর আছে, এডে যঅ, টিঁয়া আছে যাইত্তারেন। টিঁয়ার মুদা লই সিঙ্গাপুর গেইয়ে, এডে 2-4 লক্ষ টিঁয়া হরচ গইজ্জে। এডেও বলে ডাক্তর অলে জোয়াব দিয়ে, হয় দে সবচেয়ে তোঁয়ার লাই চিকিৎসা ভালা অইবো দে আমেরিকা, এডে বড় বড় খ্রিস্টান হাসপাতাল আছে, এডে যাইয়েরে চিকিৎসা গরো। টিঁয়ার মুদা 2-4-10 লক্ষ টিঁয়া লই খ্রিস্টান হাসপাতালত আমেরিকা গেইয়ে। এডে যনর ফরে ডাক্তর অলে 2-4-10 দিন চিকিৎসা গরি, তারে চিকিৎসা নিকিৎসা গরি, ডাক্তর অলে বলে তারে জোয়াব দি ফেলাইয়ে, হয় দে বা তোঁয়ার আর হনো চিকিৎসা নাই, আঁরা যেদ্দুর রিপোর্ট ফাইলাম, তোঁয়ার মৃত্যুর টাইম আছে দে আর 5 অইতে 6 দিন, এরই ভিতর তুঁই বাড়িত যাইয়েরে কিছু হঅন ফইল্লে হঅ গই, বউ-ফোয়ার সামনে যাইয়েরে মইল্লে তোঁয়ার লাই ভালা অইবো, আর ফইসা হরচ ন গইজ্জো। এ বেচারা দিল্লান ছোড়ো গরিয়েরে আই ফেলার, নতুন শাদি গইজ্জে, উগ্গো ফোয়াছা নাই, ঘর-দুয়ার গরিত ন ফাইল্লাম, কিছু ন গরি, তার গাঁইত এত্তুন আইস্যি, খেয়াল গইজ্জে দে মা বাফরেও হইতো নয়, বউরেও হইতো নয়। রাতিয়ে যেত্তে বলে ঘুম যাইবার লাই বিছানাত গেইয়ে, আতিক্কে বিবি উদ্দো এক চইরুত বইস্যে, আর বউর মিক্কে চাইয়েরে তাত্তে চোগুর ফানি আই গেইয়ে। যে যে ধর্মর অক, যার যার বউর লাই তার তাত্তে মহব্বত ন আছে? তো বউয়ে হয় দে, বেফার কি, তুঁই আতিক্কে আঁর মিক্কে চাই হাঁইনতে কা লাইগ্গো? হয় দে, আঁই হাঁদিদ্দি তোঁয়ারে এক্কান হতা হইতাম, ন ডরাইবা নি? হয় দে কি? হয় দে ডাক্তর অলে আঁরে মৃত্যুর ঘোষণা দি ফেলাইয়ে, আর 5 দিন বলে সময় আছে। তিন দিন হাসপাতালত গেলাম, মাদ্রাজ গেলাম, সিঙ্গাপুর গেলাম, আমেরিকা গেলাম, সমস্ত ডাক্তর বেয়াগ্গুনর এক বাক্য, আঁর মৃত্যুর টাইম আছে দে বলে আর 5 দিন, এ হতার লাই আঁই তোঁয়ার চিন্তায় হাঁদিদ্দি। মাইয়াফোয়া ইবাত্তে ইমান আছে, কোরআনও আছে। ইবা বলে হয় দে, তিন ডরাইয়েরে হনো লাভ নাই, 5 দিনর ভিতর তো তোঁয়ার আগে আঁর মৃত্যু অই যাইত ন ফারে না। মঅতর লাই তো কি টাইম ন লাগে, মঅতর লাই আঁরার বোয়ালি হুজুরর হইতো দে, ফোয়া বুড়ো জোয়ান মঅতর লাই সমান। 80 বছইজ্জা বুড়ো ক্যান্সার বেরাইম্মে ঘরত লরহরার, ইবা ঢুলইনর ফোয়া নাতি দুনিয়াত্তুন ন যার গই? তো মাইয়াফোয়া ইবা বুঝ দিয়ে, হয় দে হনো টেনশন ন গরিবা, যে 5 দিন সময় আছে, এই 5 দিন আঁর হাঁছে থাইবা, আঁই যিয়ান মনে হয় ইয়ান হাবাইয়ুম, যেন মনে হয় ইয়ান গরি তোঁয়ার খেদমত গইজ্জুম। ফইল্লার দিন বুঝ দিয়ে। তার ফরদিন বলে মাইয়াফোয়া ইবা হয় দে, আইচ্ছা, তুঁই তো মাদ্রাজ গেলে, আমেরিকা গেলে, সিঙ্গাপুর গেলে, ডাক্তর অলে চিকিৎসা গইজ্জে, আর 4 দিন সময় আছে, এই 4 দিনর মাঝে আঁই এক্কানা চিকিৎসা গরিত ফাইজ্জুম নি? তে বলে আঁসি উইট্টে, হয় দে আঁরে মৃত্যুর সময় তুঁই আঁসাইলা দে না। তুঁই উগ্গো মেট্রিক পাস মাইয়াফোয়া শাদি গইজ্জো, তুঁই ডাক্তরি বৈদ্যগিরি হডে ফাইয়্যো? হয় দে যেন্ডে অইবো অক, আঁই তো হনো তোঁয়ারে ইঞ্জেকশনও মাইত্তাম ন, স্যালাইনও দিতাম ন, কিছু দিতাম ন। আঁত্তে যিয়ানদি মনে হয় ইয়ানদি আঁই চিকিৎসা গইজ্জুম, কিন্তু এন উগ্গো জিনিস দি চিকিৎসা গইজ্জুম, পৃথিবীত কেউরে হইত ফাইত্তো ন বুলি আল্লাহ ওয়াদা গরো। তে মনে মনে হয় দে মৃত্যু এন এন, ঠিক আছে, এই 4 দিন ইয়ানর মাঝে তোঁয়ার দিলরে তুঁই বুঝাইবার লাই যেন মনে হয় ইয়ান গরো। অর্ডার হঅনর সাথে সাথে ওই মাইয়াফোয়া মুসলমান স্বামীর ঢাকত্তুন উডি বলে আস্তে গরি মুসলমান কিয়াই ন জানে ফান উজু কালাম বানাই, উজু কালাম বানাই আলমারির ভিতরত্তুন বলে আল্লার কোরআন ইবা বাইর গইজ্জে। এই কোরআন বাইর গরি, উর মিক্কে কোরআন ধরি মুসলমান দুনো চোগুর ফানি ছাড়ি দিয়েরে বলে আল্লার দরবারত হাঁদের, আল্লাহ, সমস্ত পৃথিবীর যত ক্ষমতা আছে, সমস্ত ক্ষমতা শেষ অইবো। প্রধানমন্ত্রীর ক্ষমতা শেষ অইবো, রাষ্ট্রপতির ক্ষমতা শেষ অইবো, মাস্টরর মাস্টরি শেষ অইবো, ডাক্তরর ডাক্তরি শেষ অইবো, জমিদারর জমিদারি শেষ অইবো, ফইসাওয়ালার ফইসাগিরি শেষ অইবো। সমস্ত দুনিয়ার বিয়াক্কিনর ক্ষমতার শেষ আছে। ইয়া আল্লাহ, অনর কোরআনর ক্ষমতা তো শেষ নাই। ইয়া আল্লাহ, কোরআনর ক্ষমতা তো শেষ নাই। আঁত্তে মনে হদ্দে অনর কোরআন দিয়া আঁর স্বামীরে চিকিৎসা গরিবার লাই অনত্তে দয়া লাইলে জান ভিক্ষান দিবেন। দোয়া হাইর গরি কোরআন ইবা লইয়ারে জামাইর হাছে আই বলে হদ্দে, আঁই ইবা দি তোঁয়ারে চিকিৎসা গইজ্জুম দে। জামাই আতিক্কা ডরাই গিয়ে, হদ্দে ইবা আঁর ঘরত কেনে আইল? ইবা তো মুসলমানর ঘরত তাদে জিনিস, মুসলমানর মাদ্রাসাত তাদে জিনিস, মুসলমানর মসজিদত তাদে জিনিস, মুসলমানর এতিমখানাত তাদে জিনিস, ইবা এডে কেনে আইল? হদ্দে আঁই ছোডো হালে উগ্গা মুসলমানর মাইয়াফোয়ার লই বন্ধুত্ব গরি কোরআন ইবা শিক্কি। আঁই উন্নি ইদি দুনিয়াত বলে যেতিক্কিন রোগ আছে, সমস্ত রোগর দাবাইয়ে বলে কোরআন ইবার ভিতর আছে। তো ফইল্লার দিন বলে কোরআনত্তুন সূরা ফাতেহা, সূরা ফাতেহা ইবার এক নাম অইলদে সূরাতুশ শেফা। সূরা ফাতেহা ফরি জামাইর গাত উগ্গা ফু দি, তার ফরদিন আরুগ্গা দি, তার ফরদিন আরুগ্গা দি, 3 দিন ফইজ্জন্ত যাইগ্গি, 4 দিন মঅতর টাইম আছে দে, মাঝদি একদিন বাকি আছে। জামাইরে বলে হদ্দে, এক্কান হাম গরো, ডাক্তর যুনে তোঁয়ারে মৃত্যুর ঘোষণা দিয়ে, ইতারার হাছে যাইয়ারে আর এক্কানা চেক আপ গরি চাইত ফারিবা নি? তো জামাই হদ্দে, আঁর একদিন মাত্র মৃত্যুর টাইম আছে, আঁই এডে চেক আপ গইত্তাম যাইলে আঁরে গাইল ন দিবো ইতারা? হদ্দে, কিল্লা গাইল দিবো, আঁরা ফিস দিয়ুম, চিকিৎসা গইজ্জুম, ন ডরাইবেন, গাইল দিলেও গাইল উনিবেন, আঁই ফাটাই বুলি হইয়ুম। ইতে সমস্ত রিপোর্ট টিপোর্ট বিয়াক্কিন লই আমেরিকা ডাক্তরর হাছে যাই, ইতারা দেখি আশ্চর্য অই রইয়ে, হদ্দে, তোঁয়ার মা বাপ বউ ফোয়া তো বেক্কুন নিষ্ঠুর না, তুঁই যাতায়াতর ফথর মাইজ্জে তোঁয়ার মৃত্যু অই যাইত ফারে। এক্কান দিন টাইম আছে, এই টাইমত তুঁই ঘরত্তুন বাইর অইলে কেনে, তোঁয়ারে গার্জিয়ান অলে ঘরত্তুন বাইর কেনে অইতো দিল? তে হদ্দে, আঁর বিবির দিল বলে ন মানে, আঁরে আর এক্কানা চেক আপ গরি চাইবাল্লাই হইয়ে। আঁই ফিস আন্নি, অনরাত্তে কিছু চিন্তা গরনর দরকার নাই। এদ্দুরত বলে খ্রিস্টান 15 জন বড় বড় খ্রিস্টান প্রফেসর ডাক্তর তারে লই বোর্ড বইস্যে। এন ভাবে মুসলমান তার শরীলর মাইজ্জে যন্ত্র লাগাই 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 মুসলমান চেক আপ গইত্তে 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 ডাক্তর বিয়াক্কুন বলে হরান পেরেশান অই গিয়ে। হঠাৎ মাইজ্জে ডাক্তর উগ্গা বলে হদ্দে, আল্লাহর বন্দা, আঁরা তোঁয়ারে মৃত্যুর ঘোষণা দিয়নর ফরে তুঁই আর হনো হাসপাতাল গেইয়ো না? হদ্দে, হনো হাসপাতাল ন যাই। হনো ডাক্তরর হাছে গেইয়ো না? হদ্দে, হনো ডাক্তরর হাছে ন যাই। হদ্দে, অইন্য হারে আগামী হাইল তোঁয়ারে আঁরা মৃত্যুর ঘোষণা দিলাম। আজিয়ে হদ্দে আঁরা 15 জন ডাক্তরে তোঁয়ার শরীলর মাইজ্জে চেক আপ গইত্তে গইত্তে হরান পেরেশান অই গেলাম। দেখিদ্দি তোঁয়ার শরীলত তো এক বালু বরাবর বেরাম দেহা ন যার। এই বেরাম গেল হডে? হদ্দে, আঁর বিবি আঁরে কি দি চিকিৎসা গইজ্জে হইত ফাইত্তাম নয়, আঁরে কিছু ন হাবাইয়ো, ওষুধও ন দে, ইঞ্জেকশনও ন দে। ডাক্তর উনি বলে হদ্দে, আঁরাত্তে শিকনর আইজো কিছু বাকি আছে। হাসপাতাল বন্ধ গরি এই 15 জন খ্রিস্টান ডাক্তর হদ্দে, তোঁয়ার বিবির হাছে আঁরাত্তে এক্কানা যন ফরিবো কিছু শিকিবাল্লাই। ইতারা আইয়ারে তার বিবিত্তে ফুছার লদ্দে, তোঁয়ার স্বামীরে আগামী হাইল আঁরা মৃত্যুর ঘোষণা দিলাম, আঁরা আজিয়ে চেক আপ গরি চাইদ্দে এক ফোডা বেরাম দেহা ন যার, তুঁই কি দি চিকিৎসা গইজ্জো আঁরারে এক্কানা হঅ। মাইয়াফোয়া ইবা বলে হদ্দে, কিছুদিন অ গরি মুসলমানর কোরআনর মাইজ্জে উগ্গা সূরাতুশ শেফা আছে, এই কোরআনর সূরা ইবা দি আঁর স্বামীর গাত ফু দি দি। ডাক্তর উনি বলে হদ্দে, চাই কোরআন আঁরারে দেহ তো, খুলি দিয়ে। এহন ইতারা তো ফরিত ন জানে। বউত চিন্তাধারা গরি হদ্দে, আইচ্ছা আঁরারে এক্কানা ফরি ফুনাইত ফারিবা নি? সাথে সাথে মুসলমান মাইয়াফোয়া ইবা আর দের ন গরে। ইবা বলে তাড়াতাড়ি মুসলমান নিজর দিল্লান আল্লাহর আরশর দুয়ারর ফারাদারি গরি কোরআন ইবারে মুসলমান ফরা শুরু গইজ্জে। ফত্তে ফত্তে যেত্তে বলে আয়াত ইবা ফইজ্জন্ত গেইয়্যে, ইহদিনাস সিরাতাল মুস্তাকিম। ای مبدل کرده خاک ره به زر، خاک دیگر ره بکرده بوالبشر. এই আয়াত ফইজ্জন্ত যনর ফরে মাইয়াফোয়া ইবা বলে আর সাম্মর মিক্কা ফরিত ন ফারে, শুধু দৌড়াই দৌড়াই ফরাত আছে। হঠাৎ মাইজ্জে যেত্তে সাম্মর মিক্কা যাইত ন ফারের, আতিক্কা বলে অনর কোরআনত্তুন চোখ তুলিয়ারে দেখেদ্দে, 15 জন খ্রিস্টান ডাক্তর বিয়াক্কুনর চোগর ফানি ফরি ফরি সিনে ভরি যার। ওই মাইয়াফোয়ায় ফুছার লদ্দে, ব্যাপার কি ও ডাক্তার অল? আঁরে কোরআন ফরাদ্দি তোঁয়ারা হাইনতে কা লাইগ্গো? হদ্দে, তাড়াতাড়ি কোরআন বন্ধ গরো, আঁরা সইজ্য গরিত ন ফারির। কোরআন বন্ধ গরনর সাথে সাথে 15 জন খ্রিস্টান ডাক্তার, মাইয়াফোয়া ইবার স্বামী, 16 জন বেয়াগ্গুন বলে কলমা ফরি মুসলমান অই গেইয়ে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ তাআলা ফরমার, উতলু মা উহিয়া ইলাইকা মিনাল কিতাব। আল্লাহ তাআলা সমস্ত ফরিবারত মাইয়াফোয়া মরতফোয়া যেদুক্কুন আছে, কিছু না কিছু সকালে অক, বিকালে অক, যে হনো টাইমত প্রত্যেক দিন কিছু না কিছু আঁরার ঘরে ঘরে বেয়াগ্গুনরে কোরআন তেলাওয়াত গরিবার তৌফিক দঅক, আমিন হন। আজানর টাইম অইয়ে, এই টাইম ইবাত আল্লাহ দোয়া কবুল গরে। 2-4-5 মিনিট সময় আছে, বেয়াগ্গুনে দরুদ শরীফ ফরো। আল্লাহ তাআলা 2 দিন ব্যাপী সিরাতুন নবী আল্লাহ তাআলা কবুল গরক। এই মাহফিলর উসিলায় সমস্ত এলাকার মুসলমান আঁরা যেদুক্কুন আছি, আল্লাহ তাআলা আঁরা বেয়াগ্গুনরে হেদায়েত আর নাজাতর উসিলা বানাই দঅক। টেঁয়া দিয়ে, ফইসা দিয়ে, শ্রম দিয়ে, বউত হষ্ট গইজ্জে। জমাত এডে অইবো, অনরাত্তে ইউন মইধ্যে যারাত্তে উজু আছে, তারা বেয়াগ্গুনে দরুদ শরীফ ফরো। اللهم صل على سيدنا ونبينا وشفيعنا ومولانا محمد وعلى آله وأصحابه.